ฮัลโหล สบายดี เฮ็ดกะตี้ไห้ดู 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 เอ้า อยู่กับแม่เมื่อวานเป็นจั่งใด เอ้า เอ้า เฮ็ดกะตี้ล้มอีกเลย โอ้ย เก่งๆ สบายดีเด้อพี่น้อง สบายดีเบิดสุผู้สุคนเนาะ อ่ะ ทุจ้า ทุจ้า เปิดกล้องปุ๊บเพิ่นบ่ให้เปิดพี่น้อง เดี๋ยวสิเล่าให้ฟัง บ่ให้จับโทรศัพท์มาสิถ่ายคลิปหั้นนะ ก็สิมาเฮ็ดอันนั้นก็เพิ่นฮู้แล้วพี่น้องว่าเฮาสิถ่ายคลิปนะ เฮาจับโทรศัพท์มาแล้วเฮาหันอันนี้นะ เพิ่นก็ เฮ้ย บ่ให้ถ่ายเพิ่นนะ หยัง ยังบ่อยากออกกล้องบ่ ฮะ เบิ่ง อ่ะ ทุจ้าก่อน อ่ะ ทุจ้าป้าลุงก่อน สบายดี ทุจ้าก่อนเร็ว เอ้า ทุจ้า ทุจ้า ไว เพิ่นบ่อยากให้ถ่ายพี่น้อง ยามเพิ่นอีกได๋ ยามเพิ่นบ่อยากให้ถ่าย เพิ่นก็ ฮือ ปัด อลิส อลิสลูกไผ ฮะ อลิสเป็นลูกไผ แอะ ทุจ้าก่อน สบายดี เอาใช้มือนะมา มือมาทุจ้าเร็ว ทุจ้า เฮ้ย ต้มข้าวให้ลูกพี่น้อง แม่เพิ่นบ่อยู่ แม่เพิ่นออกนากับอีแม่ใหญ่ ก็เลยอยู่กันสองพ่อลูก ต้มข้าวให้กันอีกแล้ว มีกุ้งพี่น้อง ซอยผัก ซอยแครอท เพิ่นมักกินแครอทกับกุ้งเนาะ กุ้งบอยซอยเป็นตอนน้อยๆ น้อยๆ เปื่อยเบิดโลดเด้ ซอยเพิ่น เพิ่นมักนะนี่พี่น้อง อิหยัง ถ่ายบ่ได้บ่ อารมณ์บ่จอยบ่ ฮะ อารมณ์บ่จอยบ่ โอ้ ไป แม่ฮ้ายอยู่บ่เมื่อวานนี้ อยู่นำแม่สองคน ฮะ บ่ลิศ ลิศ แสดงเก่งเด้อ หลานอำมาลา เอ้ย อลิศ เฮ็ดคนน้อยดู เฮ็ดคนน้อย เขาเฮ็ดอะไรคนน้อย ฮะ เฮ็ดอะไรคนน้อย เฮ็ดอะไร ไอ้คนน้อยเฮ็ดอะไรเกาะ บ่ รู้จักเบิดพี่น้อง ยังเว้าบ่ได้ซื่อ เว้าเป็นบางคำ อิหยัง กินน้ำบ่ มุมเหมียวเกี่ยวขี้ตาแล้ว กินอัน อิหยัง ขนมปัง อย่าเฮ็ด อย่าเฮ็ด น้ำสิคว่ำ ป้อนข้าวเพิ่นพี่น้อง อ้ำ อ้ำ อลิศเก่งอลิ อลิศกินเองก็ได้เลย สด เออ โอ้ เก่ง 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 ตบมือชมเชย เออ ตบมือชมเชยเจ้าของ ลิศเก่งมาก กินข้าวเองเป็นเลยเด้ลูกข้อย เอา กินข้าวบัดนี้ อ้ำ เอา ตักเอาข้าวนี่ ลิศ นี่ นี่ ตักเอา นี่ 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 ข้าวนี่ กินน้ำสิอิ่ม อ้ำ อ้ำ อย่าเฮ็ด อย่าเฮ็ด เฮ้ย มันสิคว่ำ เอา กินกุ้งเนี่ย เอา กุ้ง กุ้ง กุ้งเนาะ เอา อีนางมักกุ้ง เอากุ้ง อ้ำ อ้าว เก่ง เก่ง เปื้อนเปอะ ให้กินเอง เล่นไปนำ กินไปนำพี่น้อง คันเฮ็ดแนวนี้นะเพิ่นกินข้าว คันบ่ให้เพิ่นเฮ็ดกินเองนะบ่ได้ เพิ่นอยากจับกินเองนะซุมื้อ อ่ะ อ้ำ ต้องเอาบ่วงให้เพิ่นอันหนึ่ง เป็นไดบ่แซ่บ เป็นได อ๋อ มันบ่จักแซ่บ เอาทิ่มซะ เอา นี่ เอาตอนใหม่ เอากุ้ง เอาปลา เอาตอนปลาเนาะ อ้ำ ตอนปลา เอา ซดน้ำก็เอา ยำในตี้ล่ะ เออ ยำ นี่ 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 ยำคือพอนี่ เดี๋ยวยำ อลิสลูกไผ เอาบอกป้าลุงดู อลิสลูกไผ ฮะ มัม ว้าย ป้อนพอบ่ อ่ะ ลูกสาวข้อยใส่เกิบเองก็เป็นเด้อพี่น้อง เบิ่งแหน่ เอาติด ติดข้างมันก่อนนั่น ดึงมา นี่ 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 ข้างนี่ นี่ ดึงมาติดนั่นนี่ นี่ ข้างนี่เด้ ข้างขวาบัดนี้ดึงมาติดนี่ ที่ข้างนี่ ยกขาขึ้นมา บ่แม่น บ่แม่น มาพ่อติดให้มา อีกข้างมา ย่าง เออ เก่ง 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 เออ ฮะ เว้าใหม่ดู ฮะ อะไร อิหยังก่อนเมื่อกี้นี่ อะไร เดี๋ยวสิมาเบิ่งเสาไฟก่อน เสาไฟเป็นจั่งใดเด้ เสาไฟแห้งแล้วบ่ ยังบ่ได้ขึ้นไปซื้อสายไฟซ้ำพี่น้อง เสาไฟแห้งแล้วเนาะลิ เสาไฟแห้งแล้ว แข็งแล้วเนาะลูก แข็งแล้ว เสาไฟแข็งแล้ว มื้อนี้น่าสิแล้วพี่น้อง คืนนี้บอยออกไปเฮ็ดอัน ฮาวจับอันคล้องใส่ไก่นี่พี่น้อง ในสะพานเฮ็ดแล้วนะ ใหญ่มากอีกแล้วเห็นบ่ 10 ล้อมาอีกแล้ว ฝุ่น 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 อดเอา จักหน่อยบ้านสวนแล้วเนาะลูก ออกไปอยู่สวนเนาะ จั่งบ่อึดบ่อนย่างเล่นเนาะลูกเนาะ เดี๋ยวจักหน่อยจั่งอาบน้ำ ให้กินข้าวแล้ว จักหน่อยจั่งอาบน้ำเนาะ อาบน้ำเดี๋ยวจั่งนอนเนาะ เดี๋ยวพ่อล้างขวดนมให้ก่อนไป ยิ้มเด้อ ยิ้มเด้อ เพิ่นนะคนขี้ฮ้อนพี่น้อง เหงื่อแตกอยู่เลย ผมน่ะยังบ่ยาวอยู่ มันบ่ดกอยู่ เออ เอา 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 บอยมีแนวสิให้เบิ่งพี่น้อง บอยซื้อมา เห็นบ่ ปั๊มน้ำพุ นี่น้ำพุ บอยซื้อปั๊มน้ำพุมาใส่คล้องใส่ไก่ ยี่ห้อโซโบพี่น้อง กินไฟ 50 วัตต์ ความแฮง 5,200 เดี๋ยวสิไปใส่ในคล้องใส่ไก่พี่น้อง มันสิเกิดน้ำพุเนาะ มีหัวมาสอง มันมีหัวมาสามหัว ก็สิเป็นแบบคือแบบนี้เลย นี่ เห็นบ่พี่น้อง อันนี้คือน้ำพุเนาะนี่ มีหัวแบบนี้นำ เช็ดให้มันเกิดออกซิเจนนี่พี่น้อง ถ้าเบิ่งเนาะ เอาไว้สิเอาไว้ติดตั้งใส่ เดี๋ยวต่อปลั๊กก่อน มันเป็นแบบเสียบปลั๊กไฟพี่น้อง มันสั้น นี่ บ่ไว้สิต่อปลั๊กไฟ ตัดแล้วต่อเนาะ ตัดนี่เลยต่อเอา มันจั่งสิได้ยาวดึงไปฮอดตูบเนาะ ประมาณนี้พี่น้อง หากสั่งมา หากะฮอดบาง 2-3 มื้อ โล โล เอา เอา สาวขี้ดื้อ เอา คอกเพิ่นก็บ่ได้ใส่แล้วพี่น้อง บ่ว่าสิหันน็อตแล้วไปเก็บไว้ เพราะว่าบ่ได้ใส่แล้ว โอ้ย ใหญ่แล้วบ่จัง เขานะ สิหันเก็บไว้พี่น้อง บ่ได้นอนแล้วอยู่ในเฮือน ปกติน่ะสินอนเฮือนใหญ่เด้ตะกี้เนาะ เดี๋ยวนี้นอนห้องแล้ว อลิสเพิ่นก็เซาแล้ว นอนห้องแอร์ได้ปกติแล้วพี่น้อง ก็เลยสินอนห้องแอร์เลยเนาะ ตะกี้น่ะนอนห้องแอร์บ่ได้ พ่อกับแม่แล้วออกมานอนอยู่นอกนี่ มานอนนี่ บ่แม่นว่าเว้าเลยพี่น้อง บ่แม่นว่าอะหยังดอก ไอ้เฮานอนอยู่นอกนี่ เฮาบ่ได้นอนที่นอนนี่ ปวด เวลาเฮ็ดเวียกเฮ็ดงานมานี่ ปวดหลัง เจ็บแอวเนาะ อดเอามานี่ ปีกว่าแล้วได้ บ่ได้นอนห้องนี่ ทั้งฮ้อน ทั้งฮ้อน ทั้งปวดหลังปวดแอวพี่น้องเนาะ ผู้ใดเคยนอนที่นอนแล้วเฮามานอนนั่นแบบติดพื้นแนวนี้นะ เมื่อย ปวดกระต้นกระโตเนาะ เจ็บหลังเจ็บแอวเบิดนอน แต่ละมื้อบ่ได้มีความสุขพี่น้องนอน คันได้นอนที่นอนไคแน่ นอนในห้องเจ้าของไคแน่ ออกมานอนเฮือนใหญ่นี่เมื่อย เอ้า เฮ็ดหยัง อิหยังเฮ็ดหยัง ไปดึงเฮ็ดหยัง ออก ปลดออก ปลดออกนี่นะ นี่ โอ้ย นี่ เฮ้ย เฮ้ย แม่ไปไสลูก แม่อีนางไปไส แม่นางไปไส แม่ใหญ่ไปไส เอ้า เขาเจ้าหายไปไส แม่กับแม่ใหญ่ไปไส เฮาคือได้อยู่สองคน ฮะ โอ้ย นี่แหละพี่น้องแต่ละมื้อก็ได้ เพื่อสิได้ไปทางใดบ่แม่นง่ายเนาะ ยากเอาลูกเปลี่ยนกันไปเปลี่ยนกันมาอยู่นี่แหละ เฮ็ดเวียกหยังก็ยากพี่น้อง เวลาสิไปเฮ็ดเวียกอิหยังก็แบบนี้ ยุ่งๆอยู่กับลูกนี่แหละ เวลาเฮ็ดหยังเชื่องช้านะแม่นโลดพี่น้อง มื้อใดบ่ได้ไปทางใดแสดงว่ายากลูกเนาะ โอเคเนาะพี่น้อง คลิปนี้ก็สิขอเก็บภาพบรรยากาศส่ำนี้เด้อเนาะพี่น้อง ไปแล้ว สบายดี ธุจ้า เอาธุจ้าเร็ว ธุจ้า ธุจ้า หันมาธุจ้าเร็ว เอาธุจ้า สบายดี เฉย ศพก็งอละงองอยู่เว้ย